식감 좋은 영어 학습 아상영어다. 되어라는 있다 많은 방법들이 있다. 무엇을 위한 찾기 위한 대답을. 미스테리는 미스테리 of the universe 우주의 신비 또는 우주의 미스테리에 대한 대답을 찾기 위한 많은 방법들이 있다. 그리고 과학은 이다 오직 한 가지다. 이러한 것들 중에 하나다. 그러나 과학은 이다 독특하다. 뭐뭐 대신에 만드는 것, 추측을 만드는 것 대신에니까 추측을 하는 것 대신에 과학자들은 따른다 시스템을 만들어진 디자인되어진 시스템 입증하기 위해서 입증하다 뭐뭐인지 아닌지를 그들의 생각이 진실인지 혹은 거짓인지를 입증하기 위해서 만들어진 디자인되어진 시스템을 따른다. 그들은 끊임없이 재검토하고 테스트를 한다. 그들의 이론을 그리고 결론을. 옛날의 생각들은 또는 사상들은 대체된다, 교체된다. 언제? 과학자들이 발견할 때 새로운 정보를 어떤 정보냐? 그들이 설명할 수 없는 정보. 일단 뭐뭐 하면 누군가가 만들면 발견을 만들다. 이상하지? 발견을 하게 되면 다른 사람들은 검토한다. 그 발견을 신중하게 뭐뭐 하기 전에 사용하기 전에 그 정보를 그들 자신의 연구에서 이러한 방식 쌓아가는 새로운 지식을 어디 위에 더 오래된 발견이니까 더 이전의 발견 위에 새로운 지식을 쌓아가는 이러한 방식은 보장을 해준다. 대절 전체를 과학자들이 수정하다 올바르게 하다 그들의 실수를 뭐뭐로 무장된 과학적 지식으로 무장되어 있는 사람들은 만든다 도구와 기계를 어떤 도구와 기계냐 변형시키는 방식을 우리가 살아가는 방식을 변형시키는 도구와 기계 그리고 만든다 우리의 삶을 훨씬 더 쉽고 더 좋게